ងាយនឹងខ្ញុំកណាសមភាពលើកយកប្រធានបទមួយតើតោងនឹងរឿងវិធីសាស្ត្រសម្រាប់រក្សាចិត្តដោយសារមនុស្សហៀងរាល់ថ្ងៃហ្នឹងវាមានបញ្ហាផ្លូវចិត្តហ្នឹងច្រើនមែនតើទាំងនៅស្រុកខ្មែរយើងទាំងនៅលើសកលលោកនៅជប៉ុននៅកូរ៉េស្រុកដែលអភិវឌ្ឍខ្លាំងហ្នឹងការស្មុគស្មាញផ្លូវចិត្តហ្នឹងក៏មានច្រើនហើយការសម្លាប់ខ្លួនហ្នឹងក៏ច្រើននៅសហរដ្ឋអាមេរិកហ្នឹងក៏ទើបតែមានការស្រាវជ្រាវមួយគេបង្ហាញថាស្រុកហ្នឹងវាមានការអភិវឌ្ឍគ្រប់វិស័យផ្សេងៗប៉ុន្តែបញ្ហាផ្លូវចិត្តហ្នឹងជាបញ្ហាធ្ងន់ធ្ងរដែរដោយសារមនុស្សដែលវាមានបញ្ហាស្មុគស្មាញផ្លូវចិត្តរហូតដល់អ្នកខ្លះសម្រាប់ខ្លួនហ្នឹងក៏ច្រើនយើងតើលែរក្សាចិត្តនឹងពីឥឡូវទៅកុំឲ្យវាមានបញ្ហាធ្ងន់ធ្ងរហើយជួនកាលมันអាចជួយសង្គ្រោះបានអ្នកខ្លះក៏សម្រាប់ចិត្តបញ្ចប់ជីវិតអីចឹងទៅឬមួយដែលវាអាចនាំឲ្យមានវិបត្តិផ្លូវចិត្តឯតាមលោកគ្រូពេទ្យបានប្រាប់គឺថាចង់បានហើយចង់បានអីហើយវាមិនបានដូចចិត្តជាពិសេសតកតងនឹងយុវជនក្មេងៗហ្នឹងនៅប្រទេសថៃមានគាត់មួយនោះរៀនប៉ាកែមែនតើថ្នាក់បណ្ឌិតហើយរៀនតែងតែបាននិទ្ទេស A រហូតហើយបានទៅ scholarship ទៅរៀននៅថៃអារូបករណ៍ដល់ពេលមុខវិជ្ជាមួយគាត់រៀនបាន B ផ្លាស់ដល់ខកចិត្តខកចិត្តថាមួយជីវិតគាត់មិនដែលបានរៀនលើកណាក៏បាន A រហូតដល់ពេលហ្នឹងវាបាន B 1មិន B ទៅទេ B ផ្លាស់ទៅទៀតតែសេសវត្ត1មកបងប្អូនក្រុមគ្រួសារថាមួយជីវិតនេះខ្ញុំមិនដែលបរាជ័យអញ្ចឹងទេទើបតែលើកទី1ដែលបាន B ផ្លាស់ក៏សម្រាប់ចិត្តសម្រាប់ខ្លួនទៅខ្ញុំកណាត់មកពីដឹងរឿងមកពីលោកសាស្ត្រាចារ្យឌៀបមនិនគាត់មានមិត្តភក្តិគាត់រៀននៅហ្នឹងអញ្ចឹងក្នុងជីវិតរបស់យើងទាំងអស់គ្នានឹងវាមិនមែនចេះតែបានអីដូចចិត្តគ្រប់រឿងឯងកម្មករក៏មិនមែនចេះតែធ្វើត្រូវតែចិត្តយើងជាមេរហូតដែរប្រពន្ធកូននឹងក៏មិនមែនចេះតែធ្វើតាមចិត្តយើងរហូតដែររឿងរ៉ាវនឹងកើតឡើងក៏វាតាមធម្មជាតិចឹងទៅពេលខ្លះក៏វាបានល្អពេលខ្លះក៏វាមិនបានល្អហើយបើយើងអត់មានសមត្ថភាពនឹងទទួលយករឿងរ៉ាវទាំងអស់នឹងទេអានឹងកើតទុកធ្ងន់ណាស់ហើយពីច្រើនណាស់ចិត្តយើងនឹងវាអត់មាន balance វាអត់មានតុល្យភាពពេលជួបរឿងល្អក៏ជួមានមោទនភាពដល់ពេលជួបរឿងមិនល្អក៏មួម៉ៅក្តៅក្រហាយទៅពេលរស់ស៊ីចំណេញលូតកឆេងពេលរស់ស៊ីខាតក៏តុកស៊ិចពិបាកចិត្តអ្នកខ្លះទៅក៏គិតខ្លីឬក៏ផឹកស្រាគ្រឿងញៀនអីចឹងហ្នឹងខ្ញុំគណនាថាពីជួបអ្នកមានអ្នកធំហ្នឹងក៏ច្រើនដែរហើយសង្កេតឃើញថាក៏មិនទាន់រោគសេចក្តីសុខនឹងឃើញនៅតែវល់វល់ខ្វល់ខ្វាយមិនសប្បាយចិត្តស្មុគស្មាញមែនតើនៅអាមេរិកគេធ្វើការស្រាវជ្រាវតកតងនឹងអ្នកមានមានទាំងអស់មានទាំងពីផ្ទះក៏មានប្តីប្រពន្ធការងារក៏មានសពគ្រប់អស់ហើយប៉ុន្តែចុងក្រោយនឹងវាដូចជាហេលហាលរោអីឲ្យថាសុបាយចិត្តនឹងរោមិនឃើញតាបច្ចេកវិទ្យាទ្រព្យសម្បត្តិនឹងច្រើនហើយ
จังไงบานจีสรอกเวียนั้นวิจับปดามเกิดหึงการรีบจอมจัดกำหนดการอบรมจัดนั้นวิจิเรื่องสำคัญสำหรับชีวิตเกย์เดี๋ยวเนี้ยสรอกเกย์เนี่ยเมียนเนี่ยเมียนนั่งบนออสเตรเลียก็จับปดามเอาคังศาสนานั้นตะจุยบรรจุเมียนต่างปีธนาปฐมมาบนแคนาดาก็เอาครูสมาธิตัวบังเหียนสมาธิเมียนต่างปีตู้ตู้มาเอาเวรเจ้ทเวจัดไอ้สงบไอ้นั่งไอ้โนจังไตบนในอเมริกเมียนกรมหุ่นมุ้ยนู้ปึงเรียนสัตตกรมปุ่ซีโอปุ่ประเทศกรมหุ่นทมทมระเบียบทเวสมาธิระเบียบอบรมจัดระเบียบทเวจัดไอ้นั่งโนระเบียบกรุบกรองอารมณ์ครูนไอ้หอยอย่าลุยเฉยเฉยนะให้ในขนมตีเป็ดก็จะประดามเอาเนี่ยจุ่มเงินนั่งเพื่อสมาธิโดยซาคูเป็ดเคยท่าเนี่ยจุ่มเงินได้เมียนจัดสงบจัดหนึ่งโนมันเพย์มันตอมันสลดคลังนั่งพี่บาจุ่มเงินตัวไปฉับจีหนึ่งเดียประเทศกุกใส่มวยนุกอดเคยเนี่ยในขนมกุกนั่งวิวกับจักคณีคลังเป๊ะก็บานเจอหลวงครูวิปัสสนาหลวงครูโกอันกานั่งเตอร์ปึงเฮียนเนี่ยกุกนั่งคลายตะจีเนี่ยทัวสมาธิกายปลายจัดกุมนัดครูนไอ้สวายโรคสิกได้สอกครูนไอ้เนเปลือครูนไอ้จวบกุกขนมรวบมือเนี่ยในขนมกุกนั่งให้คลายตะจีครูสมาธิในขนมกุกนั่งตะเตียนนั่งจีเรื่องมวยได้ยังกันนัดมาพิบกึศธาการอบรมบอกประปุตนั่งเมียนไปยาวสมัยมนุษย์กรุบรูปต่างอ่ะเตียงเนี่ยโรซีเตียงเนี่ยดักนอมเตียงประเทียนกรมหุ่นเตียงเนี่ยนึกเตียงสบายเตียงโกนซะเตียงเนี่ยตุยเนี่ยตายนะก็เติร์ดแต่อบรมจัดคุณไอหนึ่งไอเบอร์มันอบรมจัดคุณไอบานลอเต้เวียดอลล่าสิ่งใดตกนึกมาคุณไอเชิญนะไอจีบสายอยู่ชนยมกระดาษมาเพียบตัวซาในคลองเฟซบุ๊กนั่งชราเหมือนแตนโดยสายยืงอัดได้บานอบรมซะจัดนั่งเวียยังปัดได้ปัดได้เวียเอาเวียคังเอาเวียอันจัดเอาเวียทำไมยังให้เงาะโง่เอาเวียจะนายเอาเวียรบเวรเวียได้วลวลวลวะให้ดับเป็นยังปัดได้เวียอยู่หายบุติหอธายังเปล่งโกหรือก็ธาเสียเฉพาะเวียนในขนมเปรย์อยู่หายดับไปจับเวียนมาโจนำวิ่งเวียนมันเงียบบางอย่างไปกระซูวิ่งตำลวบจัดระเบิดระเวสมกสมายวลวลขังจันไนจะโจนเอโอเคนั่งเวียหลังกระซูหลังมากองทมใหม่หายยืนปัดดัดเวียมาดองมาดัดสับทอมาดองมวลลูกเอาอยู่วาดมาดองไม่ได้วิตัวเราจะนายไปแว่งจะได้ให้ปัดกระสูมาดองมวยมาดองมวยจังไงจังวันเมียนทนำสะสุดนะด่ามาครอบตัวเสียไปจัดเวสละออกมูมาก็ได้ก็หายบาดในเวียนเมียนตะกาพังแผงต่อสู้ระสาจัดบะยืงนั่งเอาเรื่อยเรื่อยเตอยังกระนั้นมาเพียบเลือกหรือตู้มวยจัดสถักเมย์นั่งโกวิมเมียนวิบัติพลอยจัดตั้งไปตู้มาอายุมันดามคเนียจันไนน์คเนียระหดดาวทอมมาสไดเอาติดหายปูนยมขนองประตุบเนอร์สไวเรียงสมเมย์ใสอายุดับบุญดับแผมชนามสมมาตือดาเลนโจชนามมาเหมือนเอาไอจองก่อสำหรับขลุ่นยังเต๋อในกบายวัดสมานิสมลุยไม้ติงสไปเชียงควีสามสับดลาไม้สไดเอาไอ้
ยุบหลังจองกอสำหรับครูนจังเตอร์ยังทักกรอเตอร์เว็บบะว่าอัดลอยใจนั่งเว็บบะเว็บควอลควายว่าเมียนหายนั่งกอวัลควอลควายยังขนาดจูบเนี่ยเดี๋ยวเมียนบุรีลุรอบเมินเลียนล้านนั่งกูวัลวะเมนแทนบัตรโรซีจะไหนนี่กูอ๋อตัววันน่ะฟาฟ้าบัตรขาดตัววันนั้นจับดาวมาโรวิธีเธอไม่เอาแบบบัตรตกนั่งไงครูแปดดูซีก็ปรับตาเนี่ยได้เมียนวิบัตรพลอยจัดพบะจัดสมกสมัยนั่งเตียงอยู่บนชนเตียงไว้กระดานนั่งจับดาวมาโรวิธีสานาดำไปกุมเอาวิสมกสมัยเฉินคือพักเสียกดแผลทับพักเสียวิอาจเอาบัตรอัสมกสมายนึงได้โดยสาเจียดเสียเจียดสว่างนึงวิบุ๋มปุลคู่กบาลเอาแรงกึดเหืองนึงปั้นในวิบานตามระยะเตะหายวิบุ๋มก่อไอเมียนขู่ถนัดดอกสกปรกเตวิ่งเตียงอัสเตรนึงก่อวิเมียนขู่ถนัดดอกสกปรกเตียงอากาศพักเจียดสว่างนึงกดแผลทับจีเจียดปุลนึงก่อเมียนขู่ถนัดดอกสกปรกมาเจนเจลินเอาไปบาดจัดไปน้องเพลตปูนของดอกเสียให้ชิมเซกูเปิดแผลแต่ชิมเซอยู่วิจุนได้เมียนวิบัติขนมขูซามาสไดเอาเธอไอ้บ้านสมัยโดยจัดคืนกี่บ้านให้บ้านโดยเกี่ยกี่เมียนแผลคายกี่เมียนหมกหมอดกี่ให้ยืมผังให้เวียนบ้านโดยเกี่ยวิตกเซกวิบาดจัดจังว่าเมียนจุ่มคืนผักจังได้ให้ชีวิบัติสังคมบางอย่างที่มันก่อนะฉันชมกันนะทอดเพียบเตียงตลอดมาวิ่งท่าวิ่งชีเรื่องใดยืนต้องออกนี่เธอประหยัดประหยายไปปัววิ่งชีซอกชีตกบอกลุ่นไออุตหะทับบะยืนบานระสาจัดนั่งไอบานนั่งโนเตเมียนหืองไอ้กูชราปราปราเต้าให้ได้ก็หายดัดโรลครูนไอในชุกาเรื่องติดตัวเจ็บปนแท้อากำพังน้องจัดยืนนั่งดูจิตาเพลิงสังตำนวดเพลิงนั่งกระติดเพลิงตู้มวยเต้โกนจ่ายเพิ่มเถิดจัดมันตีจ้ะปนไหนยืนตำลบจัดวิเชียวชาวเวฉาบเช่เงยนั่งกระติกเพลิงปาตามันตีม้าก็ยังเช่ชุลชาวเขาจัดอ๋อมาไงตื่นดีดอลไปมองดีวิ่งก็มูมายก็ได้หายจากนั้นวิจิเรื่องมวยแต่ยืนจับดาวมีนสมาดีสมาดีนั่งจุยตุบสกัดยืนอะไรเงี้ยก็ได้ฐานนี้จัดได้จ้ะให้มุ่นนั่งเอาใส่โจนั่งไอ้เมียนสมาร์ตได้ตรวจพินิจมือนะเมียนพิวโจนั่งบาสันจีนใหญ่ไปเรื่องอารมณ์ไปผู้จัดบางอย่างนี่เมียนอารมณ์จีบนิวยมกนาซาเลือกเยอะมากใหญ่แล้วเป็นผู้เบียดวิจิเรื่องชีวิตบายเยอะกรุบขณีต่างๆจึงดำไปกับเอาจัดนี่มัวมาอื้อกับเอาจัดนี่เวียสมกสมัยตอนละกรมเสือนอมพิวก็ขอมาโจเลงจัดนั่งไปเรื่องมัวมาอื้อได้กับหายสมกสมัยเจ็บติดประกับจะเรื่องเกี่ยวกับอัปยาวสักหนึ่งมันแม้ทำมันเอาดังให้ปวรเมียนยึดดังคละจังเตยดำไปตามด่านสถานกับปนะกลมเอาจำนายเปย์จำนายชีวิตมาไงมาพยบุญมาองนึงตัวผมโมรวงสมกสมัยกึกกับกึจักกึก็จะเชื่อนึกย่อมาไปยกน้องจัดบายยืนจัดบายเยอะนั่งคลายตัวจีกุมโนสมรามคลายตัวจีทงสมรามเรื่องได้ก็หายเรื่องกิจทางกิจใดเองติ่มตัวจังกุมมันผมบ่เจ้าเลย
สปียมาตามครูนอย่างไรอ่านนังการตกไก่ให้บุตรลบแต่จังเมามาชีวิตหายชีวิตนั้นขมิ้นสกเกับไปยืนในกรอยืนกึศทาวมิ้นลุยเทวบาลสกเพราะนั้นเนี่ยได้มิ้นตรอบเชิญนั้นก็ปิดบ้านังทาโรสกคืนอย่าเปิดประกอบยังตัวสกอลเลยถักกรอแบบบาอัดลอยใจแบบบาปั้นแบบสันเจียมีนตรอบหายเหมือนเจริญสาจัดนู้นมูมาแต่ชิมวยอากงนะใจอากรรมก็อาเรื่องเนี่ยเป็นบนเธอตามจัดนู้นบวกก็ฮักหายเตอร์ยังกระนาดมาเปลี่ยนมีนยังในสระน้องมีนออกหยาให้กอดมีนลอยเชิญบาร์เลยกอดคอยบาร์ได้ปั้นท่าดอมมีนลอยเชิญเตอร์เพิ่มเว็บบานสกได้เว็บความทำเมียนลอยเมียนกะสมัยจำชีวิตสุปนาเว็บมุมเมาเว็บวัลวะเรื่องโรซี่ไออ่าเรื่องบองโอนจุยอันนี้ปนในอันนู้ชนในนันนู้นันตีอันนู้ชลูปไกวัลเป็นอย่างเต๋อนั่งจังตอนเลยยืงเมียนสมาร์ทไดนี่กาปีอารอมได้เมาปีกันแขวกันแขวนั่งประมูลอารมณ์นะได้เวลาใส่กุบชมวยมันนึกเดาเมียนจัดสระสายรูเรียจัดหนึ่งทึงอ่านอัดบอดนะได้เวลาไปย่อยดอกคู่บาลมือวิดโอการอบรมการในนวมกลมเสริมมือหึงกับจะหูเชียมไอ้เมืองขมเอาหึงไอ้หนึ่งหึงเกได้เวลาจัดจดไอ้โอ้ยคืนนั้นยังกลมเสริมตามดานเปกอันนั้นเวนอมอายุงก็ได้หายไออุทธรธาเรื่องได้บวชแต่หายจังตัวเจ้าเรื่องกิสได้กิธาเรื่องขาดเรื่องเก็บเบาเก็บปลายจังตัวเจ้าก็ได้ก็คมเสบมูละเรื่องหนึ่งเมาเป็นนาเรื่องหนึ่งเมาโจนองจัดยืงสมาดใดนี่เวทตุบสกัดอันนั้นตะจีบลีตะจีสันติศักกาปีสวัสดิ์เพียบจัดมาเยืองหายอันหยาดเอาแต่รอมรอรอจังหวะไหนยังชี้เวียนบ้านในขนมจีวรต้องไปกุ้งต้องเหมือนยังชี้ลูกัดลูตักซอยต้องไปกุ้งซอยยังตายังถือกากุ้งเมียนเข้าคลาสิสได้เอาให้กันจะเรื่องทอมดาคุมเอามูมาก็ได้ก็ให้ได้ก็ท้ายังเข้าแมนก็ออกคนกีตายังถือไม่ไปยังถือเข้าแมนว่าอุปมาถ้ายังด่าตัวมุกยังประทุงยังเมียนคือเนี่ยตัวตีก็ปรับทางมุกในไอ้ประทุงง่ายยังเอาเมียนไอ้ถือขังจมูกนั่นเนี่ยปรับนั่นเองอย่างนั้นยังถือกับห่อไอ้มวยหายเวกกอบชิโก้ให้เมียนเนี่ยตัวตีมาปรับเปย์คลาสก็ปรับสมได้บรูปซาเปย์คลาสก็คือกับรูปกับเรยยังจอต่อเลยยังเรียนเรศาจัดจังท่าประตูเยอะเต้ยออกคนกี่เต้ยได้กี่ปรับทำมุกยังตลาดจูงกี่ปรับปีกับหอบบ่อยยังนั้นได้ศาสตร์ตะกี้ปรับนั้นเติมยังเมียนออกกายกายปลายจำนวนความขาดบ่อยยังบานบะกี้ปรับยังอัดดังไงบะกี้ไอ้ยมด่าให้กี่ตะสาหมุกสะอาดนะฮะนั่งอ่านนั่งจูท้ายมันนั่งเถื่อนตะกายใจเถื่อนตะกายนั่งยังเรียนเรศาจัดนิจังอันนั้นเรื่องระบาดขังแขวไปจัดในวิมีนขมเอาในขังขนมเชิญนะอารมณ์นี่จีขมเอานอมโจวไปขังแขวปัญญาขมเอาขนมจัดในมีนเชิญนะขมเอาออนจัดขมเอาไพขมเอาปรุยขมเอาได้ขมเอากึดเชิญขมอยสมกสมานขมอยจันแนนขมอยกุมกวนขมอยส่องไซขมอยไอ้จังเต้าวัวนั่นหนึ่งยังว่าตัวละท่าตุบสกัดไปยีไปยังทลายไปยังด่าอังติโกกาปีขมอยเมรุกโจไปขังแขวหายตัวเลยจะทนำพี่บาล่ะจมงือข้างขนมหนึ่งเตียดตัวเดทเรียนเมียน
อมนอดอดทุนคลาเตอร์น้องชีวิตนั่งว่าเหมือนเจตตาบานไอ้ดูจัดขบเรือไงว่าเหมือนไปคลาคือเธอเธอจัดเหมือนไปคลาก็เกิดเฟื่องเธอจัดจังธรรมดาจังตาไอ้ยังอดทนตาเธอไม่เวลามันใช้ชีวิตนะบานดูจัดกรุบชีวิตกรุบเรื่องเต้เนี่ยตู้เนี่ยทมเนี่ยนะเนี่ยได้เรื่องปังสัตว์เนี่ยจูบเรื่องเฉินนะไอ้ไปยังจูบเรื่องบันดังให้ยังทอมบ้านเธอจะเนี่ยเรื่องปังไม่บ้านฉันอดทนจมูกเรื่องราวได้กาลายขนมชีวิตหนึ่งให้กุมเมียนสิกได้สลันสลันจมูกครุ่นไอ้ไอ้มันเนื้อยืงนึงวัวอัดใส่เจ๊สลันครุ่นไอ้วิจูจัดดดแต่ครุ่นไอ้บ้าบวกกาตุกนั่งยืงจ้องบานสก้าปนปมูขมอยพรีวิสัยปมูเพลิงหมดขนมคู่กับบ้าขนมจัดละโหดอันนั้นเธอไม่บานสกยืงสลันครุ่นไอ้เวตอลธาปมูเรื่องละออละออมาดักครุ่นมาไว้ในขนมท้อลูกเมียนกรรมฐานมุ้ยสมาธิมุ้ยระเบียบมุ้ยคาถาเมตตาเพียรวันนี้เมียนในทัพดาวสิกรายสลายเอาครุ่นไอ้ให้หนึ่งเนี่ยดตีเตือนนาเมานาเนื้อเตะน้องตุบตักสงัดเมียนเปลเป็นพเนนก็ได้เหมือนเป็นพเนนก็ได้แต่ก็สายสิกรายสลายเอาครุ่นไอ้สงบสงัดไปเจาะไอ้ยิ้มดักครุ่นไอ้สู่มาขยมบานซอกรุ่ยพอดปิดตุกยังตัดញញឹមសូមមកខ្ញុំបានសុខរួចផុតពីទុក្ខតិចកុំឲ្យគិតខ្វល់ខ្វាយអីសូមច្បាប់ចិត្ត3 4 5នាទីសិនសូមមកខ្ញុំបានសុខរួចផុតពីទុក្ខនៅក្នុងបល័យលោកថាអហង្គសុខិតោហោមិនិទុក្ខោហ្នឹងអាហ្នឹងវាស្មើនឹងយើងព្យាបាលអាជំងឺក្តៅក្រហាយខឹងអញ្ចឹងយើងមានដកអានឹងចេញទៅយើងដាក់ស្រឡាញ់ចូលមកស្រឡាញ់នេះស្រឡាញ់ខ្លួនឯងផ្ដល់សេចក្តីស្រឡាញ់ឲ្យខ្លួនឯងញញឹមត្រជាក់អញ្ចឹងតែផ្ដល់សេចក្តីស្រឡាញ់ដល់អ្នកដទៃជុំវិញខ្លួនយើងទៀតសូមឲ្យខ្ញុំបានសុខរួចផុតពីទុក្ខហើយសូមឲ្យសពសត្វទាំងអស់បានសុខរួចផុតពីទុក្ខសពសត្វទាំងទិសខាងជើងជិះខាងត្បូងគឺទិសខាងលិចខាងកើតខាងលើខាងក្រោមហ្នឹងញញឹមផ្ដល់សេចក្តីស្រឡាញ់ដល់អ្នកដទៃហើយអញ្ចឹងវាជំនួសអាភាពមួម៉ៅក្តៅក្រហាយខឹងគេហ្នឹងមកឥឡូវឧទាហរណ៍ថាយើងវាមានខ្មោចច្រើនទៅថាខ្មោចគុំអញ្ចឹងយើងតលចេះអត់អោនណាអញ្ចឹងមកវាគុំនោះវាវាស្មើនឹងយើងដេកអោបភ្លើងហ្នឹងហើយមានទៅក្តៅវាណាវាក្តៅយើងហ្នឹងជាងគេហើយនឹកឃើញអញចាំមើលអញស្អែកចាំអញជូបវាអញដាក់វាម្ដងអូវស្គាល់អញម្ដងដេកយប់ហ្នឹងដេកគ្មានលក់រកវិធីសាស្ត្រដើម្បីទៅដាក់គេហ្នឹងហើយយើងដេកអោបភ្លើងហើយវាមានទៅបានសុខអីវាមានទៅកើតទុកអីគេកើតទុកយើងដំបូងគេយើងអោបភ្លើងទៅជះគេយើងក្តៅមុនគេជួងកាយយើងទៅជះគេគេគេចផុតទៅក្តៅតែឯងហ្នឹងតើជាងតោះតែយើងរក្សាអញ្ចឹងលើកលែងទោះឲ្យគេតើធ្វើម៉េចទៅគ្នាវាល្ងងគ្នាវាអត់ចេះអត់ដឹងហើយបើយើងទៅប្រកាន់ទោះហ្នឹងវាវាកើតទុកទាំងយើងវាកើតទុកទាំងគេយើងស្ដីយើងថាទៅគេខឹងយើងទៅកើតទុកទាំងគេទៀតតើវាខុសតោះទៅយើងបដែបដៅណែនាំប្រអស់ពីចិត្តពីថ្លើមពាក្យសម្ដីពីរសភាសាគុំព្រើគុំហុកគុំហែងពេកដល់ពេលបើយើងព្រើគុំហុកគុំហែងពីគូការខ្លះអឺត្រូវដែរប៉ុន្តែគេទទួលមិនបានគេខឹងយើងវិញទៅអញ្ចឹងវាមានតែអណិតគ្នាទៅឲ្យបញ្យលប្រាប់គ្នាឲ្យទឹកចិត្តល្អទៅអើបើថាមិនស្ដាប់ទេអាហ្នឹងធ្វើម៉េចទេណាសាងអីទទួលនឹងទៅត្រូវច្បាប់ដេញចេញក៏ដេញដែរអាហ្នឹងតាមច្បាប់តាមនេះទៅប៉ុន្តែក្នុងចិត្តរបស់យើង
มันสปีเพลิงมันสปีกับหังตามครูในอันนั้นคือกรรมหรือบ้านไอ้อย่างได้ให้ยึงมีนชัดนั่งดูท่าว่ามันจะนายเนี่ยจมนัวเมาเบื่อชัดจะนายเนี่ยจมนัวเมาเว้นแกหางมุติตามุติตานั่งมีในที่ยึงตำลวบรีรีเตรอจมวยนั่งเพียบจุใจบ้านเนี่ยตัวมันมีนชัดดูท่าจ้องบานเมาไม่เหมือนบ้านเมาอันเมาไม่เมสกอลแต่วีไม่กูวีเมียนมกเชียงเกไม่กูเกสกอลวีเฉินไม่ไม่กูวีบ้านลอยเฉินไม่ไม่กูโฮซีบ้านวีอัดเมียนจังไงก็ไทยเกผังเกบนเกเมียนเกเมียนตุ่มเนี่ยตุ่มน้องอ๋อเกเมียนไปใจกันเต้เกบ้านเกโฮซีเมียนบ้านยิงอบอ๋อซาเตอร์ยิงส้มเรียนโซนเกได้บุกเกอเรียนบุกเกมเอาเรียนก็ใหญ่แต่เกได้นั่งเรื่องเกปัญหาท่าเคยเกเรียนปากกาเคยเกโรซีเมียนเคยเนี่ยเจ็ดคางนั่งจูบจุ่มแต่แจ่แต่จุ่มขัวซานั่งก็ยังโอ้สมตัวซาปากกาแมนแมนทำแต่สบายขนมจัดได้เจงแต่วีจาเลือกตักจัดเก็บแต่โบงนั่งช่วงเก้าแบบบ้านนั่งเฟื่องนะปั่นไปยังต่ำรอบเฟื่องเต้ชนะหายชนะจัดกำนันชนะขมเอาใจอันนั้นเวทอะไรจังมันอายเมียนถนำไอ้นึงเอาเพียบาลไอ้เพลียมเพลียมบาลเนี่ยคือตาติดมาดองติดมาดองจีประจำเต่าบ่อุตุหอทาวเวอร์รเวอร์รเวียว่าโอ้ยตาไอ้ได้โดนกระปิ้นในปิ้นนุเพย์ปรุยบารอมเรื่องแจติดเวียนแจเต่าติดเวียนเจ้าเต่าอันนั้นยืงกูปรับคุณไอ้ได้ตายังปรองเปรียบไปยังเมียนแผ่นกายังกึดตกฉิมมนั้นปั้นถ้าบอกว่าเมียนเรื่องไอ้โคตามเรื่องนั้นตายังตึกขอดบานนี่ขนองโลกนี่เมียนเป็นอาดังเรื่องอนาคตบานมาโรยพิโรยเต้เมียนเนี่ยตรงเยียนครับได้ด้วยเปรตสมาสามปุตติจิตามปั้นในยังท่อมาด้านนั้นมันดังเต้จังผังไอ้อหลับตะเพียบถ้าวิจูบเรื่องไอ้ก็ดอกเสียไอ้เรื่องนึงตามเจาะสไดยังถ้าวิจูบเรื่องล้อก็ตะตูลถ้าไอ้จูบเรื่องมันล้อก็ผังดอกสายได้ก็เอาจำนายเปย์ปัจจุบันเนี่ยการตุกจมพัวเรื่องอนาคตแดนตอนการล้างอนาคตก็ตอนเมียนปัจจุบันนี่ก็การตุกนั่งเวอร์มันบานสกแกยึดตักติจังตัวถ้ายังนี่มั้งมารวนในขนมปัจจุบันเลยมั้งถ้าเป็นสดายเรื่องเดี๋ยวเบาเบาปลาเรื่องขาดเรื่องมีปัญหาโรซีขาดก็ได้กับตัวไอ้จังโกเรียนบอกบองตะเรียนดอกเลงครูนไอ้จันปีกุกอัตยตะกาแล้วก็ดักกุกครูนไอ้น้องอัตยตะกาเลยเรื่องหัวท้ายกระตุกบรรณาโกเบิ่มบานไอ้มาเวงคือกบจัดโรซีขาดมีบงโอนฉลาดได้เมสเซจมาปรับนั่งไปเรื่องตกกังวลไปเรื่องเก็บเบาเก็บปลาไปเรื่องเก็บดักปีไปเรื่องเก็บได้คอยได้เคาร์ไปเรื่องมาสลับไปเรื่องได้สลับไปยังตั้งเรื่องได้บุหูสหายนั่งให้ได้การตกเรื่องนั่งธรรมดาถ้ายุ่มนั่งđầy ru hối nhà nó dùng đó mà đây thế mà này dùng mà bộ ban là ca tục rồi đầy ngọp là từng ngọp nên miền bàn sấy bây mình từ xa thế nè nè dùng đó thì ở xa toàn là sót làm nó dưỡng chú cá hôm nay dưỡng vô chỉ lõm ta bơ mài sập mình dùng mà nó mềm cồn cái tay nhú là nó dưỡng khó ấy dùng nó miền từ thưa mài ở để sập từ nó vùn vùn với nhau mà quạt nừng nừng
quạt vừa vừa khơi côn đơn đội dùng về nếu vừa vỗ vừa vừa một cao chính chọn tất cả nâng té nâng mình đấy nếu mà anh bè ông thân nhẹ để dùng sau bọc luôn bên mai ơi chỉ đâu người ta sạp nâng miễn bạn bây giờ đó nhẹ sạp nâng thì ai bảo ông ao dương nâng sang làm từ lõ từ chun gọn vinh đặc nhom thượng bọn này nhom sơn phục sơn mai ไอ้ปุกไม้สลับหายปุกไม้ยังมันอาจูนไอ้ปุกไม้บานนี่เป็นยังเทือมปือหล่อนี่ดำใบจูนลูกปุกเนี่ยมันได้ส่งลูกปุกเนี่ยมันได้นั่งเมาตั้งจัดตรีโอแต่ดูจีบานเทือได้ตรีโอนั่งปือได้โกนบานเทือนั่งไม้เออคืนเท้าโกนกิมียนกับตาญูกับตาเวติตาโทแต่ก็สบายจัดหนึ่งบอลหนึ่งตาหนึ่งเว็บบ้านบอลดอกไม้เนี่ยสลับแล้วมียุ่มสาวบอกครูมีอะไรไปยาวใหญ่จูงก้าไปมาชื่อจะงับจะเงาแล้วเมียนบ้านมือมือแล้วมันดองไปมาสลับแล้วมายุ่มเดินดอกเมียนบ้านไปยาวใหญ่ดอกไม้บ้านกายดิอันนั้นเรื่องใบเรื่องติไปยุ่มกันนะมาเพียบก่อนจองยัยแต่ไปยุ่มเศร้าตัวมาเออรู้วิ่งมาได้รู้วิ่งมาโกนั่งรู้วิ่งอย่างนั้นยุ่มได้มันไปยุ่มได้ไปเมียนบ้านไปเว็บบ้านแต่ชื่อจับครูนไอ้นั่งเว็บอัดเมียนไปยาวใหญ่เตะให้สิกระไรสลายนั่งเว็บแมนแต่ตัวเลยยุ่มมันสลายยังสลายนะยังรอบอ่านยังนั่นแต่จองไอ้กอดบานสกนั่งปนตามระยะเซนเวงถือบอลตือจูนกอดจังแต่เลยตลอดมาเรื่องยังเวงเรื่องมุ้ยได้ยังกูเมียนขนมชีวิตมันอาจอัดบานคือเรื่องปัญญาปัญญาหนังเวียบางไฮตาชีวิตหนังเวียเมียนเรื่องได้การลางแต่งเรื่องลอแต่งเรื่องมันลอเรื่องรายขนมโลกนี่เวียเมียนไฮพอลเกิดเพื่อกระก็เกิดเมียนไฮบอกเกิดเนี่ยเพื่อลอก็เมียนไฮกระลอบอกเกิดจังเตยยืนเนี่ยได้คังจะเล่าเต่าตูมนั่งยืมเมียนแต่อนัตแต่วิญญาณนัตเต่าเนี่ยนั่งดดกับดาวครูนไอ้หายเรียดดาวกับหังนั่งแช่ดาวเนี่ยจุ่มวิญครูนเตียดยืนเตยเจียนนัตวิญญาณยืนอนัตเนี่ยได้เพื่อเข้ายืนสบายจัดในเปได้เกิดเพื่อลออุ้ยอบอสาตัวประกายสมศาเลือกตัดจัดไอ้เก็บพังเพื่อลอเตียดให้เบเกิดเพื่อเขายืนยืนกายยืนจุยกายให้เบเกิดกายบ้านยืนรีเรียจมูกเกิดปั้นในกูอ่อยอันนัดคลังจึงเกิดคือเนี่ยในเพื่อเขาให้มันดังถักครุนเขาอันนัดท่านเนี่ยนั่งกับปุ้งไต้ดดกับดาวครุนไอ้กับปุ้งไต้ต่ำเละครุนไอ้ตึกขนมรุนดาวเพลิงดอกดาวนรุอาวิเชยหายในแต่ประกันครูนไอ้ท่านอ๋อติดนั่งนั่งกู้อ้อยนัดเมนแตนขนมชัดน้ำวิตาจีนจังเตวิญญาให้ยื่นนัดท่านเนี่ยนั่งกบปุ่งติดเพื่อกรรมกระเมนแตนให้ดอลเป็นกรรมนั่งเวอไอพ้าจะมือปบ้าเมนแตนยื่นอัดเมนตัวมูมากระได้กระหายยื่นวิตาจีนนัดเตวิญโดยเปรียสมาสามปุตคืนตีบตัวมาจองตันดาวมาจองสำหรับป้องป้องเมียนตัวมูไม้ก็ได้ก็หายคังเตะตัวนั่นเมียนนัดเมียนปราบที่นั่นท่าเขาให้เพลินหนึ่งให้บ่เบอร์มันสตาร์ทอันนั้นป้องมันดังทำไม่ได้เวหูไปหลับตะเพียบบ่ป้องฝืนพันธุ์พี่เยี่ยมเป็นอยู่เลยจังสมัติตะเพียบปั่นปุบปุบหายนั่นแต่เปล่ามนุษย์มันบานกรุบนี้จนหมอมยืนทำไม่บานกายมนุษย์บานกรุบนี้ยืนจองไอ้มนุษย์บานละอคบคนนี้ไม่บานยังปรังนะแม่ทำมันเอาปรังนะยังเพื่อจะกลมรูลอยังเมียนเอาไว้ได้เชี่ยจำเนี่ยดังยังจุยสับสายสบายจัดนั่งสมัติเพียบได้ยังเพื่อบานให้คบมันมูมากเนื้อเปื่อยได้เกมันเพื่อตามยังได้นั่งเติมยังดอกลูนบานยังจุยเกนั่งคือถ้าจุยดาวตึกจัดลออัดเมียนอุปาเตียนประกันถ้าเกเถิดถ้าเพื่อตามอันให้เบอร์มันเพื่อตามอันอันการตกเกออันจังไงให้เมียนบุตรบริษัทกลางน้องโกมูมาเรื่องโกนเหมือนเธอตามน้องโกเมียนเฉยในโกนสมัยน้องโกเป็นเมียนปัญหาชราอัน
ở xa sừng cung ốc tiên từ xong phải rẻ đi dùng từ mực phẹt khó từ hơi lập bay lập băm mà cường nhiên cường sử vận nó quy trả nó chống mai ở nướng tăng trung mệnh tèn thế bạn nhầm cả ná chỉ tha chỉ dụ bò thế ta bờ dương sả lãnh dương chui tùm nục bùm rong đạo chất mê ta nó gà hai bùm bì hiệt thoa ná yên miền mê ta chọn ở côn bàn sọc bàn chùm ra ở côn riêng số chế đăng như ta sả lãnh nha tí bí cả rà ná tập miền tục tức của dương phẳng phế chui phía ba của thân nạ dương lụi tè lụi sạch bay nhưng miền cả rà ná chùm bùa côn nâng hay mụ tị ta dương bê côn nâng bàn chú chây hiến bàn cung bùa miền cân tử dù miền thân nạ bôn xa dương sạch bay chặt chùm mùi bà nát to là miền mục mùi tiệt ô bê khà bởi dương phẳng ở lạc tập hiệp hỏi côn nâng việc bàn lõ của dương tự tu vô sạch bài chất nâng phía được cách bài dưới hai bờ câu nâng viêm bàn là o vừa khôi vừa khâu vừa mình thư tam vừa bật bật ấy khâu tới dương ở lạc tập hiếp à nâng to là dương hiện tự tu sổ cả bất ủ bê khá miền bà nhá miền bà nhá bà miền bà khá bán ta dương bà cà rù bà riêng kê bán á bà nà bà cà chặt kê bán á dương chua mà nữ ai mô thư ca cho mùi dương ai lùi kê bán bà nà dương mình ai bật quộp chất kê bán mà rồi phía rồi dê tôi là miền bà nhá đọc luôn chanh bí rương rai khẳng krau nâng à nâng tư biên bán sọc hay bạp luôn anh ở chế prôm nâng rương nâng bà mình chẳng hế mù mà krai gà hại đó ngay ngọp của nâng ta krai gà hại đại vô rương với mình chế tạm bán tạm chất dương chẳng hình quần áp mà phép châu rùm bần năng tư chó ជាវិភាគទានសម្រាប់ការពិចារណារបស់បងប្អូនទាំងអស់ហើយធម៌នឹងគឺមានប្រយោជន៍សម្រាប់ជីវិតរបស់យើងគ្រប់គ្នាទាំងអស់អញ្ចឹងយើងតលការពីរឿងខាងក្រៅមេរោគខាងក្រៅខ្មោចព្រាយបិសាចពីខាងក្រៅមកស្មុគរឿងតិចេបតិចផ្ដាសាអីអីទាំងអស់ហ្នឹងក្តៅក្រហាយហ្នឹងកុំសូវយកចូលច្រើនពេកហើយខ្មោចខាងក្នុងមេរោគខាងក្នុងក៏យើងត្រូវរសាព្យាបាលវាអានឹងទើបចិត្តយើងនឹងវាបានសុខច្រើនហ្នឹងហើយខ្ញុំបានចូលរួមប៉ុណ្ណឹងអនុមោទនា